కొమరం భీం జిల్లాలోని కౌటాల పోలీస్ స్టేషన్లో దారుణం చోటు చేసుకుంది. పోలీసుల తుపాకీ మిస్ఫైర్ కావడంతో ఓ కానిస్టేబుల్కు తీవ్ర గాయాలయ్యాయి. హుటాహుటిన ఆసుపత్రికి తరలించగా చికిత్స పొందుతూ చనిపోయారు. మంగళవారం తెల్లవారుజామున ఈ ఘటన చోటు చేసుకుంది. పోలీసులు టీఎస్ఎస్పీ కానిస్టేబుల్ రజనీ కుమార్ స్వస్థలం మంచిర్యాల జిల్లా బెల్లంపల్లి మండలం బాట్వాన్పల్లి అని ఆయన సహోద్యోగులు చెప్పారు. కౌటాల పోలీస్ స్టేషన్లో కానిస్టేబుల్ రజనీ కుమార్ మంగళవారం సెంట్రీ విధులు నిర్వహిస్తున్నారు. ఈ క్రమంలో తెల్లవారుజామున సుమారు 5 గంటల ప్రాంతంలో గన్ పేలిన శబ్దం వచ్చిందని స్టేషన్లో ఉన్న సిబ్బంది తెలిపారు. బయటకు వచ్చి చూడగా సెంట్రీ రజనీ కుమార్ నెల మీద పడి ఉన్నాడని తెలిపారు. బుల్లెట్ తలలో నుంచి దూసుకుపోవడంతో రజనీ కుమార్ కుప్పకూలిపోయాడు. మెరుగైన వైద్యం కోసం హైదరాబాద్కు తరలించారు. ఆసుపత్రిలో చికిత్స పొందుతూ 11:30 గంటల ప్రాంతంలో రజనీ కుమార్ చనిపోయినట్లు వైద్యులు ప్రకటించారు. రజనీ కుమార్ చేతుల్లోని ఎస్ఎల్ఆర్ గన్ను పేలడం వల్లే బుల్లెట్ తలలోకి దూసుకెళ్లిందని పోలీసులు ప్రాథమికంగా తేల్చారు. అయితే ఇది ప్రమాదవశాత్తు జరిగిందా లేక ఆత్మహత్యకు పాల్పడ్డా అనే కోణంలో విచారణ జరిపిస్తామని ఎస్పీ వెల్లడించారు.